ำลังติดต๋ามฮับฟังรายก๋านใต้ฮ่มพระรัตนตรัย ออกอากาศกู้เจ๊าของวันปุ๊ดเวลา 5 นาฬิกาจ๋นเถิงเวลา 6 นาฬิกา เป๋นเวลาอยู่ 1 จั่วโมงตวยกั๋น และเจ้นเกยดำเนินรายก๋านโดยอาตมาภาพอนาลัย โดยตี้สาธุชนญาติโยมทุกๆ ท่านสามารถติดต๋ามฮับฟังรายก๋านได้ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน กราบขอบพระคุณในเมตตาธรรมของหลวงป้อท่านพระครูปริยัติยานุศาสน์ ตี้ปรึกษาเจ้าคณะอำเภอเมืองเจียงใหม่ และอนุโมทนาขอบคุณกับท่านอาจารย์พระครูสมุวิสุวัฒน์ วรกิจโจ ผู้อำนวยการสถานีวิทยุ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ท่านสามารถติดต๋ามฮับฟังรายก๋านได้ตางสถานีวิทยุกระจายเสียง คลื่น FM 90.75 เมกะเฮิรตซ์ เสียงป่าซาง ก็ต้องขออนุโมทนากับคุณโยมรัตดา อินตงาม พร้อมคณะ ตี้ได้เอื้อเฟื้อช่วงเวลาดังกล่าว ตลอดจ๋นเถิงสถานีวิทยุกระจายเสียงทุกๆ คลื่น ตี้ทำก๋านกระจายเสียงออกอากาศอยู่ ณ ขณะนี้ ต้องขออนุโมทนากับผู้อำนวยการและเจ้าหน้าตี้ทุกๆ ท่าน โดยตี้สาธุชนญาติโยมสามารถโทรเข้ามาร่วมในจ้วงต๊ายของรายก๋านได้ ตี้หมายเลขโทรศัพท์ 064 092 0919 064 092 0919 รอยเท้าแห่งช้าง ย่อมเป๋นตี้รวมลงของรอยเท้าของบรรดาสัตว์ตังหลายฉันใด ธรรมตังหลายตึงหมดตึงปวง ก็ย่อมไหลรวมมาลงสู่ตี้ความบ่ประมาท ความบ่ประมาท กล่าวแหมอย่างนึ่งก็ได้แก่ ความเป๋นผู้มีสติ ฮู้ตั๋วทั่วพร้อม ทุกๆ วันนี้ มนุษย์คนเฮา ก็ล้วนแล้วแต่ใจ๊สติกั๋นน้อย เมื่อนำเอาสติมาใจ๊น้อย ปัญหาต่างๆ ก็จะเกิดขึ้น แต่เมื่อใดก็ต๋าม ตี้เฮาเพียรพยายามใจ๊สติหื้อนักขึ้น ชีวิตของเฮามันก็จะมีความหมาย ปัญหาต่างๆ ก็น้อยลง จ๋นหมดไปในตี้สุด ความใจ๋ฮ้อน ความใจ๋โวย หรือว่าทำทุกสิ่งทุกอย่างลงไปด้วยความตี้บ่มีสติ ก็จะเป๋นตี้มาของความเดือดเนื้อฮ้อนใจ๋ ความวุ่นวาย ปัญหาเถิงตั๋วเฮาและผู้อื่น ปัญหาตี้เกิดขึ้นเถิงครอบครัว และสังคมรอบด้าน ถ้ามนุษย์คนเฮาใจ๋เย็นลงแหมสักน้อยนึ่ง ปัญหาเรื่องความทะเลาะเบาะแว้ง ปัญหาเรื่องความบ่เข้าใจ๋กั๋น ปัญหาซึ่งความเจ็บปวดรวดร้าว อาฆาตพยาบาทและจองเวร ก็บ่เกิดขึ้นแก่บุคคลเหล่านั้น ถ้ามนุษย์คนเฮาเจริญสติ ใจ๊สติในชีวิตประจ๋ำวันหื้อนักขึ้น ความผาสุก ความดีใจ๋ สันติสุขก็จะเกิดขึ้นแก่เฮา และโลกใบนี้อย่างเบ่งบานตี้สุด นี่คือสติตี้เฮาจะต้องเอามาใจ๊ในชีวิตประจ๋ำวันของเฮา ซึ่งมีความสำคัญเป๋นอย่างนัก แต่ถ้าอู้เถิงในเรื่องสติของก๋านปฏิบัติ สาธุชนญาติโยมทุกๆ ท่าน กุศลธรรมใดจะบ่เกิดขึ้นได้เลย ถ้าว่าสติบ่เกิดขึ้นก่อน สังเกตญาติโยมทุกๆ ท่าน ถ้าเฮาปล่อยจิตใจ๋ของเฮามันล่องลอยไปต๋ามสภาวะของมัน คือความฟุ้งไป เหมือนดอกไม้บางชนิด ตี้เฮาเอาไม้ไปต่อยกิ่ง แล้วมันก็ล่องลอยไปในอากาศ ฟุ้งกระจายไป เหมือนละอองฝุ่นตี้เฮาได้ปัด เหมือนกับสเปรย์ตี้เฮาได้ฉีดเข้าไปในอากาศ ก็ฟุ้งออกไปกระจัดกระจาย ข้อนี้ฉันใด ก็เหมือนกับจิตใจ๋คนเฮานี่แหละ ตี้บ่มีสติคอยควบคุม ก็จะเตลิดเปิดเปิงไปยาวไป กึ๊ดสิ่งนั้น กึ๊ดสิ่งนี้ วาดฝันสิ่งนั้น วาดฝันสิ่งนี้ หรือบ่อั้นก็เก็บเอาเรื่องราวในอดีตตี้เจ็บปวดมากึ๊ด เก็บเอากรรมตี้ล่วงมาแล้วมากึ๊ด เก็บเอาสิ่งตี้เจ็บอกเจ็บใจ๋ หรือก๋านกระทำใดตี้ผู้อื่นทำตอบแล้วก็นำมากึ๊ด ก็เป๋นเหตุปัจจัยหื้อเกิดความเดือดเนื้อฮ้อนใจ๋ ก๋านปฏิบัติตี้ดี ก็คือก๋านตี้เฮามีสติอยู่กับตั๋วเก่า มันมีอยู่สองอย่าง ศรัทธาสาธุชนญาติโยม เวลาเฮาส่งจิตออกนอก อันนี้อย่างนึ่ง เวลาเฮาเอาจิตเข้ามาผ่อตังใน อันนี้อย่างนึ่ง คือก๋านตี้ส่งจิตออกนอกเป๋นอย่างใด ส่งจิตออกนอก มันก็เหมือนกับเป๋นประตู๋หรือหน้าต่าง ตี้ผ่อออกไป บ่ว่าจะเป๋นก๋านผ่อตังหน้าต่าง แล้วเฮาก็จะหัน นะ หันออกไป แต่ละช่องทางนั้นก็แตกต่างกั๋น หันออกไปตังต๋า ตังหู ตังฮูดัง ตังลิ้น ตังร่างก๋าย และตังขัดเคืองใจ๋ เฮาก็บ่ชอบ ความปอใจ๋และความบ่ปอใจ๋ตังต๋า ก็เป๋นตี้มาของกำว่า ความอยากคือตัณหา แต่ถ้าต๋าของเฮานั้นสัตย์ออกไป แล้วประกอบด้วยสติ คือหื้อเฮานั้นมีสติในก๋านผ่อฮูปเหล่านั้น เฮาก็จะบ่มีความชอบหรือความบ่ชอบอันใด เพียงแต่แค่ฮู้ อ๋อ ว่าเนี่ยภาพเหล่านี้มันสวยงามนะ ก็บ่ได้ห้ามว่ามันสวยมันงาม แต่ฮู้ว่ามันงาม ก็สักแต่ว่างามเต้าอั้น แม้แต่หูก็เหมือนกั๋น หูได้ยินเสียง บางครั้งเสียงเหล่านั้นเป๋นกำชม เป๋นเสียงตี้ไพเราะเพราะพริ้ง เฮาก็ชอบใจ๋ โลภะก็เกิดขึ้น แต่ถ้าเฮาปล่อยจิตใจ๋ บ่มีสติควบคุม พอเสียงอันไพเราะนั้นหายไป กลับกลายมาเป๋นเสียงตี้บ่ดี เช่นว่าเสียงด่า เฮาก็จะมีแต่ความตุ๊กข์ ตุ๊กข์เศร้าระทมใจ๋ บ่ว่าจะเสียงกำชมก็ดี กำด่าก็ดี ถ้าเฮามีสติ พิจารณาว่า อ้อ เสียงนี้ก็สักแต่ว่าเสียง บ่ใจ้สัตว์บุคคลตั๋วตนเฮาเขา ถ้าเสียงนี้มันเป๋นภาษาอื่น ตี้เฮาฟังบ่ฮู้เรื่อง เฮาก็คงจะบ่มีความสุข หรือบ่มีความตุ๊กข์อันใด ถ้าเฮาฮู้ว่ากำนั้นเป๋นกำชม เฮาก็ฮู้ว่าเป๋นกำชม ฮู้ว่าเป๋นกำด่า เฮาก็ฮู้ว่าเป๋นกำด่า ก็บ่ต้องเอามาใส่ใจ๋ กำชมใดตี้เปิ้นชมมาแล้ว เฮาก็ฮู้ และกล่าวขอบคุณเปิ้น โดยตี้เฮาบ่หลงระเริงไปต่อกำเหล่านั้นจ๋นนักเกินไป กำด่าใดตี้ว่ามาแล้ว เฮาก็บ่โขดเกียจ แต่นำมาพิจารณา ว่าสิ่งเหล่านั้นตี้เขากล่าวมามันเป๋นแต๊หรือบ่แต๊อันใด ถ้าแต๊ ก็เพียงแค่ปรับปรุง เปลี่ยนแปลง บางสิ่งบางอย่าง เหมือนกระจกตี้ส่องมาหื้อกับเฮา แต่ถ้ากำบ่แต๊ ก็บ่ต้องใส่ใจ๋กับสิ่งเหล่านั้นเลย ความตุ๊กข์ก็บ่เกิดขึ้นตี้จิตใจ๋เฮา แม้บางครั้ง ตางกลิ่นฮูดังของเฮาเนี่ย สูดลมหายใจ๋เข้าหายใจ๋ออก ได้กลิ่นหอม เฮาก็มีความฮู้สึกชอบ ได้กลิ่นเหม็น เฮาก็มีความฮู้สึกว่าบ่ชอบ ความชอบความบ่ชอบเหล่านี้ ก็ล้วนแล้วแต่เป๋นอาสวะกิเลสทั้งนั้น ถ้าเฮาส่งจิตออกนอกอย่างนี้ เฮาจะต้องควบคุมดูแลจิตของเฮาหื้อนักๆ บ่ใจ้เป๋นก๋านง่าย แต่ก็บ่เหลือกำลัง ตี้เฮาจะระมัดระวัง บ่หื้อมันเป๋นไปต๋ามอารมณ์ชอบตางกลิ่นต่างๆ ก๋านลิ้มรสก็เหมือนกั๋น เวลาเฮาลิ้มรสกิ๋นอาหารรสชาติใดก็ต๋าม ถ้ามันลำ เฮาก็ฮู้ว่ามันลำ มันบ่ลำ เฮาก็ฮู้ว่าบ่ลำ บางเตื้อกิ๋นอาหารตี้มันมีรสชาติเก็ม เฮาก็ฮู้ว่า อ๋อ มันเก็ม มันเก็มแล้วเฮาก็สามารถแก้ไขได้ อาจจะแง่นน้ำออก เติมน้ำอุ่นลงไปเล็กน้อยก่อน แล้วก็จิมผ่อ ถ้ามันยังเก็มก็สามารถตี้จะแง่นน้ำออกแล้วก็เติมน้ำลงไปทีละน้อยได้ จ๋นกว่าอาหารนั้นมันจะพอดี บ่ใจ้ว่าจะเติมน้ำลงไปทีเดียว อาจจะทำหื้ออาหารนั้นจ๋างลงไปได้ ก๋านตี้เฮาฮู้รส ก็บ่ได้หมายความว่าเฮาจะฮู้อย่างเดียว ต้องมีสติในก๋านแก้ปัญหาได้ตวย ฮู้ว่ารสชาตินี้มันเผ็ด บางครั้งเฮาก็เดือดร้อนวุ่นวายว่าแก๋งเผ็ดแต๊เผ็ดว่า แต่ถ้าเฮาฮู้ว่ามันเผ็ด เฮาก็พยายามหลีกเลี่ยงอาหารเหล่านี้ หรือกิ๋นหื้อน้อยลง เพราะถ้าเฮาบริโภคหนักขึ้น ก็อาจจะทำหื้อเฮานั้นต้องเจ็บต๊องเจ็บไส้ ความดันอาจเกิดขึ้น หรืออื่นใดก็แล้วแต่ เฮาก็ควรตี้จะแก้ปัญหาโดยก๋านตี้เฮาเข้าใจ๋ธรรมชาติสิ่งเหล่านี้ ฉะนั้นก๋านตี้เฮาสัมผัสฮู้รสชาติ หื้อมีสติฮู้ แต่ก็บ่ได้ปล่อยไว้ เฮาก็แก้ไขสิ่งต่างๆ โดยตี้เฮาบ่ต้องได้หื้อใจ๋มันเป๋นระวื่นระวือไป ตางร่างก๋ายก็เจ้นเดียวกั๋น บางครั้งเฮาสูดอากาศ บางครั้งเฮาฮู้ว่ามีมลภาวะเป๋นปิ๊ษ เฮาฮู้สึกว่าแป๊อากาศ แต่เฮา ใจ๋เฮานั้นอย่าหื้อมันเป๋นระวื่นระวือ มีสติอยู่กับตั๋ว ยิ่งช่วงนี้เป๋นช่วงตี้มีมลภาวะนัก PM 2.5 หลาย เมื่อเฮาสูดเข้าไปแล้ว หื้อเฮามีสติ อ๋อ ฮู้ว่ามันเป๋นสิ่งตี้เป๋นภัยต่อร่างกาย เฮาก็หาหน้ากากมาปิด หรือหลีกเลี่ยงสถานตี้ อันเป๋นตี้นำไปซึ่งความลำบากสำหรับก๋านหายใจ๋ เป๋นภูมิแพ้ อย่างเนี้ยเป๋นต้น แตนตี้เฮาจะเป๋นระวื่นระวือเดือดร้อนวุ่นวาย แต่เฮาก็เปลี่ยนมาหื้อมีสติ และแก้ไขปัจจุบันได้ ก๋านต่อมาเมื่อฝนตกลงมาแล้ว PM 2.5 อากาศเหล่านี้ก็ดีขึ้นต๋ามลำดับ ถ้าเฮาสังเกตแล้วเฮาจะหันว่าจิตใจ๋เฮาแช่มชื่น เบิกบาน ปอๆ กับร่างกายตี้มันสดชื่น ตะวานี้หายใจ๋ยากลำบากเหลือเกิน พอวันนี้ฝนตกมาแล้วยังแควนเฮ้ย สบายขึ้น ถ้าเฮาสังเกตอะญาติโยม ตะวานี้จิตใจ๋ของเฮามันวุ่นวายเป๋นระวื่นระวือ อารมณ์นี่แหละเปิ้นฮ้องว่าเป๋นอารมณ์โทสะ อารมณ์ตี้เฮาบ่จอบ คือบ่จอบควัน บ่จอบไฟตี้มาเผา หรือทำหื้อมันเกิดมลภาวะ ก็เดือดก็จ๋มกั๋น แต่แหมวันเมื่อฝนตกลงมาแล้ว อากาศดีขึ้น เฮาก็จื้นใจ๋ เฮาจอบในอารมณ์เหล่านี้ อันนี้ก็เป๋นโลภะ เพราะว่าเฮาชอบ เฮายินดี จะถามว่าทุกคนก็ต้องชอบอากาศดีแม่นก่อ แม่น แต่ว่าก๋านตี้เฮาขาดสติไป ถ้าเฮามีสติกำหนดฮู้ว่า อ๋อ อากาศมันก็ดี บ่าเดี่ยวนี้อากาศดีขึ้น แต่ว่าอากาศแย่ลง เมื่อเฮามีสติ ก็บ่ฮ้องว่าเป๋นโลภะ บ่ฮ้องว่าเป๋นความชอบ บ่ฮ้องว่าเป๋นความบ่ชอบอันใด มันมีควันนัก มลภาวะนัก เฮาก็ฮู้เหียว่า อ๋อ มันมีนัก ก็หลบไปอยู่ตี้ในห้องปรับอากาศ มีเครื่องปรับอากาศก็ดี หรือใส่หน้ากากป้องกั๋นก็ดี โดยตี้บ่หื้อจิตใจ๋ของเฮามันเป๋นระวื่นระวือ แต่พออากาศดีขึ้น เฮาอาจจะอยู่นอกบ้านได้ บ่สวมแมส เมื่ออยู่คนเดียวหรือในครอบครัว เฮาก็ฮู้แหมว่าสภาวะอากาศมันดีขึ้นละ เพียงแค่เฮาฮู้ เฮามีสติ มีสัมปชัญญะความฮู้ตั๋วของเฮา ก็บ่ทำหื้อสิ่งอื่นๆ นั้น เช่นใจ๋ของเฮานั้น มันเป๋นระวื่นระวือ มันเป๋นอกุศล เมื่อจิตใจ๋ของเฮาผ่องใสดีงาม หื้อต้านตังหลายนั้น เวลาส่งจิตออกไปตังนอก จะต้องมีสติควบคุมอยู่ตลอดเวลา ถ้าเฮาบ่มีสติ เวลาส่งจิตออกนอก คือส่งไปตางช่องตางต๋า ช่องตางหู ช่องตางฮูดัง ช่องตางลิ้น ช่องตางก๋าย มันจะเป๋นตี้มาของความตุ๊กข์ ความตุ๊กข์จะเกิดขึ้นก็เพราะก๋านตี้เฮาส่งจิตออกนอกและบ่มีสติควบคุม แต่เมื่อใดก็ต๋ามตี้เฮาเลือกอยู่ภายในจิตใจ๋ของเฮา คือบ่ได้ไปไหน บางคนก็หลับต๋าลง บ่ยินดีในก๋านได้ยินเสียงตี้อื่น หรือว่าหลบลี้อยู่คนเดียว ดักหูเย็นใจ๋ก็สบายใจ๋ แต่ก็บ่แน่เสมอไป สำหรับคนบางคนหรือหลายๆ คน แม้ว่าบ่ได้ไปสุงสิงกับใผ บ่ได้ไปผ่อตี้ไหน งานใด บ่ได้ยินเสียงอันใด บ่ได้กลิ่น บ่ได้ลิ้มรสอาหารตี้ไหน แต่ว่าตั๋วเก่านอนอยู่ก็ดี นั่งอยู่ก็ดี ก็ส่งใจ๋ออกนอกกึ๊ดไปสะปะอย่าง ปรุงแต่ง เปิ้นฮ้องว่าก๋านปรุงแต่ง เอาจิตกึ๊ดไป กึ๊ดสะปะอย่าง กึ๊ดไปในอดีต อันเป๋นสัญญาขันธ์ สิ่งตี้ล่วงมาแล้ว ก็เป๋นสิ่งตี้ก่อหื้อเกิดความตุ๊กข์ กึ๊ดไปในอนาคต ก็เป๋นเหตุปัจจัยหื้อเกิดความกังวล เรื่องราวต่างๆ ตี้ยังบ่เกิดขึ้น แต่ถ้าเฮาอยู่กับปัจจุบัน อยู่กับปัจจุบัน นั่นก็คือก๋านบ่ส่งจิตออกนอก มีสติอยู่ตี้เนี้ย มันก็จบตี้เนี้ย ญาติโยมตังหลาย ยามใดตี้เฮาอยู่คนเดียว หื้อเฮาอยู่ด้วยสติ คืออยู่กับลมหายใจ๋ ฝึกฝนอบรมก๋านฮู้ตั๋วเก่าหื้อนักๆ ถ้าเฮาอยู่กับลมหายใจ๋เข้าหายใจ๋ออกแล้ว บางเตื้อก็หื้อเฮาอยู่กับความฮู้สึกตี้อยู่กับตั๋วเก่า บ่หื้อมันส่งไปตี้อื่นตี้ไก๋ตี้ไหนตังใด ฮู้ตั๋วของเฮาอยู่ตี้นี่ เป๋นหลักอยู่ตี้นี่ แต่ถ้ามันจะลู่ออกไปแอ่วตี้ไหน ก็หื้อเฮาดึงมันมาอยู่ตี้ลมหายใจ๋ตี้นี่ ถ้ามันยังแอ่วอยู่ก็เอาสติตวยไป เพราะว่ามันจะออกไปตังนอก จิตเนี่ยเปรียบเทียบไปก็เหมือนกับลิงเนี่ย ญาติโยมตังหลาย เวลามันมีเสาเขื่อนเสาหลักวางไว้อยู่ เฮาเอาเจื้อกมัดคอมัน ธรรมชาติของลิงเนี่ย มันบ่อยู่นิ่ง ลิงจะอยู่บ่ดายนิ่งๆ นะ เป๋นไปได้ยากมาก มันก็มักจะกระโดดไปตังกิ่งไม้ตังปู๊นพ่อง กระโดดลงลุ่มพ่อง ไปตังซ้ายไปตังขวา ก็บ่ฮู้ว่ามันบ่อิดบ่ม้อยเหียพ่องกาอย่างใด ก็แน่นอนแล้วว่าถ้ามันอิดมันก็คงจะบ่กระโดดไปบ่กระโดดมา ธรรมชาติของมันเป๋นอย่างนั้น ข้อเนี้ยฉันใด จิตก็เหมือนกั๋น เป๋นธรรมชาติตี้ท่องเที่ยว แล่นไป แสวงหาซุกซน เซาะหาอารมณ์ต่างๆ เซาะหาอารมณ์อันสกปรกตางต๋า ตางหู ตางฮูดัง ตางลิ้น ตางก๋าย แม้ว่าบ่ได้แอ่วตึงหน้า ตึงห้าอย่างประก๋านนี้ ก็ยังโลดแล่นไปในความกึ๊ด ตางมโนทวารตางใจ๋ กึ๊ดไป ถ้ากึ๊ดไปแล้ว มันไปแอ่วแล้วมันบ่เป๋นตุ๊กข์ก็บ่เป๋นหยัง แต่ส่วนนักแล้วมันจะเป๋นตุ๊กข์เกือบตึงหมดตึงมวล เพราะว่ามันขาดสติ และก๋านขาดสติเนี่ย ก็เป๋นเหตุตี้มาของก๋านเวียนว่ายต๋ายเกิด เป๋นเหตุหื้อได้สู่ภพ ภพภูมิ นะ เปิ้นเปรียบเทียบจิตนี่เหมือนเมล็ดพันธุ์พืช อารมณ์ตี้ท่องเที่ยวไปเนี่ยเหมือนผืนนา เมล็ดพันธุ์พืชอันใดก็ต๋ามตี้ตกลงสู่ผืนนา ตี้มันมีแร่ธาตุ มีน้ำ มีอาหารพร้อม มันก็พร้อมตี้จะเจริญเติบโต งดงามเบ่งบาน ออกดอกออกผลได้ฉันใด ก็เหมือนกับจิตของเฮาเนี่ย ตี้ปล่อยหื้อมันไปสู่กับอารมณ์กำกึ๊ด ปล่อยไปสู่อารมณ์ตางต๋า หันฮูปก็ชอบใจ๋ก็มี บ่ชอบใจ๋ก็มี ตางหูได้ยินเสียงแล้วชอบใจ๋ก็มี บ่ชอบใจ๋ก็มี ตางฮูดังได้กลิ่นแล้วชอบใจ๋ก็มี บ่ชอบใจ๋ก็มี ตางลิ้นได้ฮับรสชาติ ชอบใจ๋ก็มี บ่ชอบใจ๋ก็มี ตางก๋ายได้สัมผัสความเย็นฮ้อนอ่อนแข็ง เฮาชอบใจ๋ก็มี บ่ชอบใจ๋ก็มี และความชอบหรือบ่ชอบนั้นก็เป๋นตี้มาของความตุ๊กข์นั่นน่ะ แต๊บ่แต๊ญาติโยมตังหลาย ยกตั๋วอย่างต๋าเฮาหันคนตี้ฮัก บ่ว่าจะเป๋นคนฮักตี้เป๋นแฟน หรือคนฮักเหล่านั้นเป๋นป้อแม่ คนฮักเหล่านั้นเป๋นลูกหลาน พอเขาเหล่านั้นอันตรธานหายไป บ่ว่าจะต๋ายจากกั๋นไปก็ดี หรือว่าล้างลากั๋นไปก็ดี หรือว่าหนีไปอยู่ตี้อื่นตี้ไก๋ก็ดี หรือว่ามีธุระปะปังตี้จะต้องไปตี้อื่นตี้ไก๋ก็ดี เฮาก็จะมีความฮู้สึกเป๋นตุ๊กข์ อาลัยอาวรณ์ ห่วงข้องหาสิ่งเหล่านั้น เพราะฉะนั้น พระพุทธเจ้าเถิงหื้อเฮานั้นได้เจริญสติ คือเป๋นเหตุทำมาซึ่งความบ่ประมาท หื้อเฮาอยู่ตี้ลมหายใจ๋ มีสติฮู้ตั๋วทั่วพร้อม ผ่อเข้ามาตังใน เปิ้นบ่หื้อผ่อออกไปตังนอก ผ่อเข้ามาตังในก็คือหื้อเฮาอยู่กับตั๋วเก่าหื้อนักๆ หื้ออยู่กับลมหายใจ๋ หื้ออยู่กับตั๋วเก่าตี้นี่ มีสติ คอยสังเกตจิตตี้มันจะออกไปตังนอก อุปมาเปรียบเทียบเหมือนกับเฮาอยู่ในบ้านนะ มีช่องทางตังหน้าต่างเถิงห้าช่องทาง เวลามันจะออกไปตังไหน เฮาก็ผ่อฮู้ว่ามันกระโดดออกไปตังใด แหมอุปมานึ่ง เปรียบเหมือนหนูตั๋วนึ่ง ตี้มันมีคุดขวยไว้จ๋ำนวนห้าขวย เป๋นฮูป่องเป๋วมันเนี่ย ในห้าฮูป่องเป๋วเนี่ย เฮาต้องจับต๋าผ่อหื้อดี มันสดออกฮูใด หื้อเฮาผ่อและฮู้ เฮาต้องไปยับมัน บ่ยับมัน มันก็เตลิดเปิดเปิงไปแอ่วตี้ไก๋ กว่ามันจะปิ๊กปอกมาก็ใจ๊เวลาเมินเหลือเกิน ข้อนี้ฉันใด หื้อเฮามีสติฮู้อยู่กับปัจจุบัน ถ้าเฮาฮู้อย่างเนี้ย บ่ต้องได้หยังอย่างอื่นละ มันก็สามารถเป๋นเหตุปัจจัย นำปาหื้อเฮาป๊นตุ๊กข์ได้ ฝึกฝนอบรมจิตใจ๋ของเฮาอยู่ตี้นี่ก็ดับความตุ๊กข์ ความโศก ความลำบากก๋าย ลำบากใจ๋ได้ นี่เพราะคนเฮานั้นส่งจิตออกนอก เฮาเถิงต้องเป๋นตุ๊กข์อยู่ตลอด เฮาก็จะกึ๊ดหาคนอื่นอยู่ร่ำไป ฮู้สึกว้าเหว่ ฮู้สึกว่าเงียบเหงา โลกตึงโลกมีเฮาคนเดียวกา อย่างเนี้ยเป๋นต้น เฮาจะบ่มีความโขด เพราะว่าเฮาบ่ได้ส่งจิตออกนอก ต่อหื้อส่งออกไป เฮาก็มีสติควบคุม เฮาก็จะบ่เก็บเอากำนั้น มาทำร้ายจิตใจ๋ของเฮา หรือเก็บเอากำนั้น มาปรุงแต่งหื้อจิตใจ๋เฮามันฟูจ๋นล้ำไป ดีใจ๋จ๋นเกินพอดี ฉะนั้น บุคคลตี้หวังจะป๊นจากความตุ๊กข์ เถิงซึ่งนิพพาน คือความเย็นใจ๋อันบ่มีกิเลสปรุงแต่งแล้ว หื้อเฮาท่านตังหลายได้เจริญสติ พัฒนาสติหื้อนักขึ้น เพื่อตี้จะได้ฮู้เต้าตันจิต อันเป๋นสิ่งตี้เสวยอารมณ์ ความชอบใจ๋ ความบ่ชอบใจ๋ต่างๆ แต่หื้อฮู้เต้าตัน และหื้อก่อหื้อเกิดปัญญา พิจารณาสิ่งต่างๆ ต๋ามความเป๋นจริง เมื่อจิตวางลง เข้าใจ๋สิ่งเหล่านี้แล้ว ก็บ่ยึดมั่นถือมั่นสิ่งต่างๆ เพราะหันว่าเป๋นเพียงแค่ของสมมุติ เกิดขึ้นตั้งอยู่แล้วก็ดับไป แต่กว่าตี้เฮาจะเข้าไปสู่สิ่งเหล่านั้นได้ ก็จะต้องขึ้นอยู่กับก๋านปฏิบัติของเฮา ฝึกฝนอบรมทีละน้อยละน้อยไป ญาติโยมตังหลาย ถ้าหากว่าเฮาต้องก๋านตี้จะป๊นจากความตุ๊กข์ ก็บ่ยาก วันนี้ได้แนะนำหื้อทุกท่านได้มีสติ อยู่กับลมหายใจ๋ อยู่กับก๋านตี้เฮาบ่ปล่อยหื้อจิตใจ๋มันไปนอก แต่ถ้ามันจะออกไปก็หื้อฮู้ว่ามันออกไป ควบคุมไว้ เดี๋ยวก็ปิ๊กมา บ่ฮู้เยียะใดก็หื้ออยู่กับลมหายใจ๋ แต่ในชีวิตประจ๋ำวันของเฮาเนี่ย มันก็จะต้องผ่อ ใจ๊ต๋าผ่อ หูได้ยินเสียง หูดังได้กลิ่น ลิ้นได้ฮับรส ร่างกายสัมผัสเย็นฮ้อนอ่อนแข็ง เป๋นเรื่องธรรมดา บ่ได้ห้าม แต่สิ่งตี้ควรจะมีคือสติไปควบคุมสิ่งเหล่านี้ ฮ้อนก็ฮู้ว่าฮ้อน บ่ไปโวยวาย หนาวก็ฮู้ว่าหนาว บ่ไปโวยวาย เผ็ดก็ฮู้ว่ามันเผ็ด ก็บ่ต้องโวยวาย มันหวาน มันลำ ก็ฮู้ว่ามันลำ บ่ต้องไปยึดติดกับสิ่งเหล่านั้นจ๋นเกินไป ฮู้ว่าเป๋นกำด่า ก็บ่ต้องไประวื่นระวือกับกำด่าเหล่านั้น ฮู้ว่าเป๋นกำชม ก็บ่ต้องปลื้มใจ๋ยินดีปีติไปกับกำเหล่านั้น และเฮาก็ฮู้ว่า เมื่อเฮามีสติอยู่กับตั๋วเก่า เฮาจะกำหนดฮู้อย่างเดียว สิ่งใดเกิดขึ้นกับเฮา เฮาก็ฮู้ละวางลง ฮู้ละวางลง ฮู้ละวางลง ทุกสิ่งก็เกิดขึ้นตั้งอยู่ดับไป เกิดขึ้นตั้งอยู่ดับไป และเกิดขึ้นตั้งอยู่ดับไป เมื่อปัญญามองหันสิ่งต่างๆ เหล่านี้ได้ ความตุ๊กข์ต่างๆ ก็จะก้อยคลี่คลาย จางหายและหมดไป ศรัทธาสาธุชนทุกๆ ท่าน ในวันนี้ก็ได้มีโอกาสมาปะกับศรัทธาญาติโยม ได้นำเอาธรรมตี้พระสัมมาสัมพุทธเจ้าทรงตรัสสอน นั่นก็ได้แก่สติ ฝึกฝนอบรมสติของเฮาในเบื้องต้นอย่างนี้ มันก็จะรวมอยู่ในสติปัฏฐานทั้งสี่นั่นแหละ ตี้เฮาเอามาใจ๊ได้ในชีวิตประจำวัน ตางก๋ายก็ฮู้ว่าเฮาเดิน ฮู้ว่าเฮาย่าง ฮู้ว่าเฮานอน ฮู้ว่าเฮาเตียว ฮู้ว่าเฮายืน ตางความฮู้สึกนึกกึ๊ดต่างๆ เฮาก็ฮู้แหม อารมณ์ใดเกิดขึ้นก็ฮู้ ชอบใจ๋ บ่ชอบใจ๋ ปอใจ๋ บ่ปอใจ๋ก็ฮู้ กำหนดฮู้ไปหมด จิตใจ๋ตี้มันแล่นมันท่องเที่ยวไป ก็มีสติควบคุมฮู้มันว่ามันแอ่ว ถ้ามันบ่ได้ไปแอ่วไหนก็กำหนดสติอยู่กับลมหายใจ๋เข้าหายใจ๋ออก สภาวะอันชอบใจ๋ก็ดี บ่ชอบใจ๋ก็ดี ก็เป๋นธรรม ธรรมานุปัสสนา ก็เฮาก็กำหนดฮู้ บ่ได้ยึดติดกับสิ่งเหล่านั้น อุปมาเหมือนกับก๋านตี้เฮาเก็บสิ่งนึ่งสิ่งใดขึ้นมา ยกตั๋วอย่างว่า เฮาเก็บได้แหวนสักวงนึ่งเนี่ย พอเฮาเก็บแล้ว เฮาได้แล้ว มีคนใค่หันว่า โอ้ ได้แหวนวงไหนพ่องมันงามก่อ เฮาก็บ่หื้อผ่อ เพราะว่าเป๋นของเฮา เฮากั๋วคนอื่นจะเอาไป อันนี้แสดงว่าเฮายึดติดว่าเป๋นของเฮา ทั้งๆ ตี้ก่อนหน้านี้มันก็บ่ใจ้ของเฮาอะ แต่บางทีเฮาหยิบแหวนขึ้นมา ปรากฏว่าเป๋นแหวนตี้บ่ใจ้แหวนแต๊ เป๋นของปลอม ใจ๋ขึ้นก็กำขว้างไว้ ด้วยความตี้กึ๊ดว่าแหวนนั้นมันจะต้องมีก้ามีราคา พอเป๋นของปลอมก็กำขว้าง แล้วก็ปายบ่ปอก็แจ้งไปแหมตวย ใผเอาของปลอมของบ่แต๊มาขว้างละไว้นี่ ทั้งๆ ตี้ความเป๋นจริงเปิ้นอาจจะบ่ได้ตั้งใจ๋จะมาหลอกใผ เฮาก็ยึดว่าเป๋นของเฮา พอบ่ชอบก็กำขว้างไว้ แต่ถ้าคนเฮาไปปะแหวนแล้ว กำขึ้นมาพิจารณาว่า อ๋อ นี่แหวนแต๊เนาะ ของใผมาตกตี้นี่ เจ้าของก็คงจะเป๋นละวื่นละวือเซาะหาของเนาะ เฮาก็เซาะหาเจ้าของเปิ้น เปื้อจะคืนสิ่งเหล่านี้ไป หรือแหวนนั้นมันเป๋นของปลอม เฮาหยิบขึ้นมาผ่อก็ อ๋อ แหวนนี้มันเป๋นของปลอมนะ บ่ใจ้ของแต๊ ก็เอาวางลง มันก็แค่นั้น ความตุ๊กข์ตี้เฮาจะไปยึดมันก็บ่มี ถ้ายึดเป๋นของเฮา ตั๋วเฮา สิ่งเหล่านี้มันก็เป๋นตุ๊กข์ฉันใด ก๋านตี้เฮายึดในอารมณ์ต่างๆ โลดแล่นไปกับอารมณ์ต่างๆ ตี้กึ๊ดในจิตในใจ๋ เอามากำไว้บ่สละบ่วาง บ่ปลงลงไปแล้วมันก็เป๋นตุ๊กข์อยู่ตลอด ทั้งนี้และทั้งนั้นก็ต้องฝึกฝนอบรมมันหมั่นๆ บ่อยๆ ครั้ง ญาติโยมตังหลาย มันบ่ได้ดีตลอดไป แม้ว่าครั้งเดียว ก้อยฝึกหื้อสติมีก๋ำลังแก่กล้า ก็จะเป๋นตี้มาของสัมมาสติ อันเป๋นส่วนนึ่งของมรรคแปด ตี้เฮาจะต้องเจริญ เพื่อเถิงซึ่งเส้นทางแห่งอริยมรรค ฉะนั้นในวันนี้ก็ได้มาอู้มาจาศรัทธาญาติโยมทุกๆ ท่าน ลองผ่อเน่อ จิตเนี่ยมันแอ่วไปตี้ไหน สังเกตบ่าเดี่ยวเนี้ย จิตมันฟังอยู่ตี้เสียงแม่นก่อ ถ้าแม่นแสดงว่าเฮามีสติอยู่กับเสียง แต่ถ้าฟังผ่อแล้วมันแวบไปตี้อื่น อาจจะมีคนเอิ้นมาก็ดี หรือสัตว์ต๋าหันหม้อข้าวเต๋าไฟ มันไฟลุกนักล้ำไป จิตมันก็ย้ายจากหูตี้ได้ยินไปสู่ต๋า พอออกไปสู่ต๋าก็แสดงว่าสติเฮาขาดจากหูไปสู่ต๋า แต่ถ้าเฮามีสติตี้ต๋า ฮู้ว่าไฟมันแฮงเกิน ก็ฮู้ว่าไฟมันแฮง แล้วก็เข้าไปแก้ไขโดยก๋านตี้เฮาก้อยหรี่ไฟลงตี้แก๊ส แต่บ่ได้เป๋นระวุ่นระวือเดือดร้อนวุ่นวาย ป่อยกำผรุสวาจ๋า กำหยาบกำคาย เดือดร้อนวุ่นวายหื้อกับคนอื่น ลูกเต้าเหล่าหลาน ป้อแม่ตี้บ่ผ่อแก๊ส หรือว่าบ่ผ่อไฟหลัวนั้น หื้อเฮามีสติอย่างเอี้ยโยม ใจ๊กับปัจจุบัน บ่หื้อจิตนะมันสูงล้ำไป ต่ำล้ำไป ขึ้นขึ้นลุ่มลุ่มดอนดอน บางคนเนี่ยปล่อยจิตอย่างนั้น หื้อจิตเนี่ยมันนิ่งๆ แล้วผ่อความนิ่งอยู่ หันความนิ่ง ความเกิดความดับของมัน แม่นนะ ธรรมชาติมันจะบ่นิ่ง มันก็จะมีก๋านขึ้นขึ้นลงลงพ่อง แต่จะไปปล่อยหื้อมันขึ้นขึ้นลงลง เดี๋ยวลมขึ้น เดี๋ยวลมจอยอยู่หั้น ต้องควบคุมดูแล ก็ฝึกฝนเอาเนาะ แล้วความตุ๊กข์มันก็จะทุเลาเบาบาง เมื่อกำลังสตินักขึ้น ก็เป๋นเหตุปัจจัยเยียะหื้อปัญญานักขึ้น พร้อมตี้จะตัดอาสวะกิเลสหื้อสิ้นไป ฉันนั้นเหมือนกั๋น เอาละ วันนี้ก็ได้นำเอาธรรมะมาอู้จ๋าเป๋นแนวทางปฏิบัติหื้อทุกๆ ท่าน สรุปได้ว่าบ่ต้องไปอะหยังนัก หื้อเฮามีสติอย่างเดียวอะ ฝึกสตินักๆ ญาติโยม ถ้าสติมีกำลังแก่กล้าแล้ว ปัญหาทุกอย่างเป๋นเรื่องเล็กน้อยที่สุด เมื่อเฮามีสติแก่กล้า ปัญญาย่อมเกิดขึ้น ความป๊นตุ๊กข์ป๊นโศกย่อมเกิดขึ้นอย่างแน่นอน 064 092 0919 064 092 0919 อยู่ตังใดกั๋นพ่อง วันนี้หลายๆ ท่านก็บอกว่า เอ๊ะ นี่เป๋นเทปหรือเปล่า นะ แม่นก่อจ๊า อันนี้อาตมาภาพก็จัดรายการสดอยู่เน่อ ญาติโยมตังหลาย เพราะบางท่านก็บ่ฮู้ ก็เลยโทรเข้ามาในระหว่างก๋านบรรยาย บ่ได้ฮับสาย ก็ต้องขออภัยตวย แต่จะใดก็ต๋ามก็เป๋นก๋านจัดนะ รายการสดอยู่ต๋อนนี้เนาะ 5345 เจริญปอนโยม นมัสการครับอาจารย์ อ๋อ จาก อ๋อ หลวงพ่อเหรอครับผม ปางโมกข์ครับ อุทยานครับ อ๋อ สาธุด้วยครับ สิงตุครับ ครับผม อาจ๋ารย์พูดดีเนาะ ให้สติ ครับ สติดีอะ มันจะขาดอยู่เรื่อยอาจ๋ารย์ เป๋นธรรมดา ครับ ไปเรื่อยเรื่อยเรื่อยนะ ต้องคอยระมัดระวัง สาธุครับ ถูกต้องเลย เจ็บท้องมั่ง เจ็บท้องก็มีปัญหาอีก อาจจะพวกอาหารใหม่อาหารเก่าอาจ๋ารย์เนาะ ครับผม ใช่ครับ ก็เป๋นสภาวะ วันนี้อากาศเย็นมากนะเนี่ย ตี้หลวงพ่ออยู่ตรงนั้นอากาศเย็นมากใช่ไหมครับ เย็นครับ เย็น มันไม่สูงแล้วอาจ๋ารย์ มันราบ อ๋อ เป๋นตี้ราบ ใกล้ดอยเหมือนกั๋นนะ แต่มันก็ล้อมรอบนะ ครับ แต่มันไม่สูง มันราบๆ อยู่ ถือว่าสูงเหมือนกั๋น แต่ว่ามันไม่สูงขนาดข้างบนนู่น อ๋อ เหนือขึ้นไปยิ่งหนักเข้าไปใหญ่ หลวงพ่อ นี่ก็เย็นนะเนี่ย เย็นมากเลยเนี่ย ครับ หลวงพ่ออยู่แถวตำบลไหน อำเภอไหนครับตอนเนี้ย ตำบลติ่งโค้งอะ เขตเราเนี่ยติ่งโค้ง อ๋อ ครับผม ก็อากาศค่อนข้างจะเย็น เคยถามอาจ๋ารย์ตี้อาจ๋ารย์อยู่วัดพระธาตุหริภุญชัยอะ ครับผม ก็เคยฟังธรรมะท่านอยู่ ครับ ก็ขออนุโมทนา ตอนผมมาใหม่ๆ นะ ประมาณพรรษา 67 45 อะไรเนี่ย ครับ ตอนนี้ผมได้ 17 17 ปีแล้ว สาธุ อนุโมทนาด้วยครับ ครับ นมัสการครับอาจ๋ารย์ สาธุ สาธุครับผม ฟังอยู่ครับ ครับ กราบสาธุด้วยครับ อนุโมทนากับหลวงพ่อด้วยนะครับ 2277 เจริญปอนโยม ฮัลโหล ได้สาระดีเจ้า อ๋อ โทรมาจากไหน แม่ศรีวิไล ดอยสะเก็ด ปะลานเจ้า อ๋อ วันนี้ฟังแล้วก็ได้ความฮู้เนาะ เจ้า ปกติธรรมชาติจิตคนเฮาเนี่ยมันท่องเที่ยว เจ้า มันแอ่วไปเนาะ มันเป๋นเรื่องปกติเนาะ เจ้า แต่ถ้าเฮาใจ๊สติเนี่ยควบคุมมันเนี่ย ผ่อเป๋นผู้ดูเนี่ยนะ เปิ้นว่าเป๋นผู้ดู เจ้า เป๋นผู้ผ่อมันลองว่ามันจะอะหยังนะ เหมือนกับก๋านตี้เฮาผ่อละอ่อนน้อยเนาะ เจ้า เฮาเลี้ยงละอ่อนน้อยสักคนนึ่ง เฮาบ่จ๋ำเป๋นจะต้องไปอุ้มมันตลอด เฮาก็ปวดแขน บ่จ๋ำเป๋นจะต้องจูงแขนมันตลอด เจ้า มันก็ฮู้สึกเบื่อ ลองป่อยละอ่อนเนี่ย หื้อมันเดินฝึกเดินหื้อพ่อง แต่ถ้ามันจะแล่นจะเดินไปในตางตี้จะตกน้ำก็ดี จะตกหัวขั้นไดก็ดี หยังก็ดี เฮาก็ต้องฟั่งไปแกม เจ้า ข้อเนี้ยฉันใดก็เหมือนกับก๋านตี้เฮา จิตเฮาเนี่ย มันไปแอ่วตี้ไหนก็ต๋าม หื้อเอาสติตวยไป เปิ้นว่าอย่างอี้นะ ถ้าสุดท้ายมันปิ๊กมา มันมาจับเจ้าอยู่กับเสา โคนเสาหลักนะ ก็คืออยู่กับลมหายใจ๋เนี่ย มันก็บ่ไปไหน แต่มันก็บ่เตี้ยงนะ แหมน้อย พอเฮาเลิกภาวนา เลิกกำหนดลมหายใจ๋ มันก็จะไปต่อแหม อันนี้เฮาก็ต้องตวยผ่อมันเป๋นธรรมดาเนาะ เจ้า สาธุ แม่ติดต๋ามอยู่เน่อ เจ้า สาธุเน่อ เอาธรรมพระพุทธเจ้าเป๋นตี้เปิ้งนะโยมนะ สาธุ สาธุ อนุโมทนา ต้องขออภัย 9948 บ่ได้ฮับสาย โทรกั๋นเข้ามาใหม่เน่อ ญาติโยมตังหลาย เจ้า วันนี้เป๋นอากาศตี้เย็นสดชื่นเหมือนกับหลวงพ่อเปิ้นว่าเนาะ แล้วก็ญาติโยมก็เจื้อแน่ว่าแหมหลายๆ พื้นที่ก็ยังจะมีฝนตก เมื่อฝนตกลงมาแล้วเนี่ย เฮาก็ต้องระมัดระวังเติงร่างก๋าย อาจจะทำหื้อเฮาเป๋นหวัด เป๋นเมื่อย เป๋นไข้ได้ เพราะปรับตั๋วบ่ตัน แต่ด้านจิตใจ๋นะ ถ้าหากว่ามีความโลภ ความโกรธ ความหลงเข้ามา หื้อเฮาก็ระมัดระวัง บ่อั้นมันก็จะบ่สบายใจ๋ 6243 เจริญปอนโยม กราบนมัสการเจ้า แม่ฟังอยู่นะเจ้า จากตี้ไหน ศรีโพธารามเจ้า ศรีโพธาราม เจ้า วันนี้ฟังรายการเกี่ยวกับเรื่องการเจริญสติ ได้เอาไปใจ๊ในชีวิตประจ๋ำวันพ่องก่อตี้ผ่านมา เอาไปใจ๊เจ้า ยกตั๋วอย่างสักอย่างหื้อฟังลอ ปอได้ก่อ ถ้าเฮาบ่ต้องไปสนใจ๋อะหยังสักอย่างนะเจ้า เฮาก็ต้องคุมตั๋วเฮาได้ คือหมายความว่า อะหยังก็ต๋ามรอบตั๋วเฮาตี้มันวุ่นวะวุ่นวาย ก็เฮาก็อยู่ เจ้า กับตั๋วของเฮาเองเนาะ เจ้า มีเสาเขื่อนเสาหลัก มีตี้มั่น นั่นก็คือลมหายใจ๋เนาะ เจ้า หรือกำอั้นก็ถ้าได้อู้กับใผ ถ้าได้หันสิ่งใดก็หื้อมีสติตวยไป เจ้า แต่ว่ามันเป๋นธรรมดาเน่อ บางเตื้อสติของเฮาเนี่ยมันบ่เหมือนพระอรหันตเจ้าเปิ้น เจ้า พระอรหันต์นี่เปิ้นมีสติ 100% เพราะฉะนั้นเวลาจะ เจ้า เวลาจะเกิดกิเลสขึ้นเนี่ย เปิ้นตัดลงไปได้ ยกตัวอย่าง เจ้า ยกตัวอย่างง่ายๆ อย่างหูได้ยินเสียงเนี่ย เวลากำด่า พระอรหันต์นี่จะบ่มีกิเลสเกิด เพราะว่าสติเปิ้นสมบูรณ์ 100% เปิ้นตัดได้ปุ๊บทีเดียว ความโขดก็บ่เกิดละ แต่คนเฮาเนี่ย สติของหมู่เฮามันอาจจะมี 80 พ่อง 60 พ่อง 70 หรือ 30 เจ้า หรือ 5 หรือบ่มีเลยก็ได้ เจ้า เพราะว่ามันบ่มีเลยเนี่ย หรือว่ามีน้อย หรือว่าบ่นัก มันก็ เจ้า บ่แปเนาะ เจ้า เพราะอั้นมันก็จะเกิดความเป๋นระวุ่นระวือในเสียงนั้นว่าเป๋นกำด่าก็ตวยไปเนี่ยกะ เนาะ เจ้า เจ้า ฉะนั้นก็ฝึกบ่อยๆ เน่อ วันนี้แม่หลวงยังบ่มาน่ะ แม่หลวงใดฮะ อันน่ะ กิ๋นหลงฟังอยู่ อ๋อ วันนี้ก็ถ้าจะฟัง หรือก็มันก็หลับลืมตื่นเหียก้า คนเฒ่าเนาะ คนเฒ่าแล้วเนาะ อินดู เจ้า เปิ้น อาตมาเตสน์เมื่อใดก็นึกถึงโยมเปิ้นเนาะ นั่นน่ะ เปิ้นอยู่คนเดียว อ๋อ คือหลายสัปดาห์หลายติ๊ดนะ อาตมาบ่ได้จัดรายการ เปิ้นก็จะโทรเข้ามา เจ้า เปิ้นก็จะถามอาตมาว่า วันนี้บ่ได้จัดรายการเนาะ อาจ๋ารย์หลงฟังอยู่เนี่ย เปิ้นบ่ได้จัดก็อินดูเปิ้น แม่น เพราะว่าหลงฟังอยู่ อย่างใดก็เอาไปปฏิบัติกั๋นเน่อโยมเน่อ เจ้า สาธุ สาธุ เจ้า 7631 ฮัลโหล ปิดวิทยุก่อนเน่อโยมเน่อ เออ หลงฟังอยู่เน่อ เออ โทรมาแล้ว เออ หลงฟังอยู่เน่อ ฟัง ก่อนปอนเปิ้นโทรไปก่อนเนาะ หลงฟังแต่เจ๊าแหละ เปิดโอกาส ในวันพุธหลงต้องจ๋ำไว้ จ๋ำไว้นะ มีสติดี กำสอนวันนี้นะ วันนี้ถูกใจ๋เนาะ คือก่อนหลงนะ อีกก็ยังมีกำมาว่าเฮาแบบนี้ เฮามาว่าหลงไปก็อดบ่ได้บ่ แต่ก็แก่ไปห้อง เฮาแก่แล้ว เอ้ยบ่ เออ ต่อไปก็ฝึก ต่อไปก็ฝึกเน่อ ได้ยินเสียงก็ เออ เขาว่า เฮาก็ เฮาบ่มีหรอก กำไปว่า เจ้าก็ เจ้าเข้าหูหลง เจ้าก็อดบ่ได้ อดบ่ได้ เจ้าก็ปลงวางให้เนาะ เนาะ แม่น อาจ๋ารย์เนาะ แม่น จะได้ก็ก่อยฝึกก่อยฝนไป ต่อไปได้ยินก็ว่า อ๋อ มันก็เสียงดังเนาะ คือเป๋นหยังไป ใผจะมาหาเฮาอีกเนาะ แม่น แม่น ฮักษาจิตไว้หื้อดีเน่อ เจ้า เจ้า หลงฟังอยู่ หลง อนุโมทนา เข้า ใจ๋ดี วันนี้เข้าใจ๋ดี เข้าใจ๋ดี วันไหนวันพุธหลงจะฟังน่ะ กดไว้นี่ กดไว้นี่ อ๋อ นี่ก็เลยว่า เปิ้นโทรมาหาก่อนอีกเนาะ เนาะ เจ้า เจ้า อนุโมทนาเน่อ สาธุ สาธุ อากาศคุณก็ดี วันนี้ก็นะ ตังพีก็ดีขึ้นแล้วเนาะ อ๋อ อนุโมทนาดีอ่ะเนาะ อากาศดีก็ดีใจ๋ แต่วันนั้นว่า โอ้ แม่หลวงก็โก๋ลม โก๋บ่าเห็บ โก๋บ่าหยัง สะปะสะปื้อ แต่ก็มันตกเป๋นธรรมดา ตรงนี้เด้อ สะเก็ดนั่น เออ มันก็บ่เกิดขึ้นเนาะ ดีละ เออ เนาะ แม่น แม่น ก็โผล่ผ่านไปเนาะ ดีละเน่อ ดูแลสุขภาพตวย อนุโมทนาเน่อ สาธุ เอาใจ๋ เอาใจ๋จ้วยตลอดเน่อ สาธุ สาธุ เจริญพร เจ้า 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 ก็ขออนุโมทนากับแม่หลวงตวยเน่อ บุญก้ำบุญจู ก็ติดต๋ามฮับฟังรายก๋านอยู่โดยตลอดเนาะ แม่หลวงเปิ้นก็ เออ ดีแต๊ ฝึกเอาเน่อหลวงเน่อ ฝึกเอา ไปหื้อมันได้เกิดได้งอกแหม กำว่ามันได้เกิดได้งอกในตี้นี้คือนิพพาน นะ พุทธเจ้าบอกว่าตราบใดตี้ยังมีธรรมะ ยังมีอริยมรรค มีองค์แปด โลกใบนี้ก็จะบ่ขาดกำว่าอรหันตาเน่อหลวงเน่อ จะไปกึ๊ดว่ามันไก๋นะ เพราะว่ากู้คนเป๋นไปได้หมด ฆราวาสจาวบ้านก็บรรลุธรรมได้ บ่ใจ้ว่าต้องเป๋นตุ๊เจ้าพระเณรอย่างเดียว ถ้าเวลาได้ยินเสียงต่อไป ถ้าเวลากำใดเข้ามาเนาะ เฮ้อ เฮาก็ตัดไป อ๋อ ได้ยินแล้วก็วางลงเฮ ได้ยินแล้วก็วางลงเฮ กำโก๋ใดก็ต๋าม เมื่อคืนลมแฮงลมนี่ เฮาพิจารณา ว่าคนเฮาก็มีความเกิดแก่เจ็บต๋ายเหมือนกั๋นเนาะ นะ ถ้ามันโก๋ก็ฮู้ว่ามันโก๋ ย้ายความกั๋วมาอยู่กับลมหายใจ๋เข้าหายใจ๋ออกเอาเน่อ เอาลมหายใจ๋ เอาธรรมเนี่ย พุทธเจ้าบอกว่า เธอทั้งหลายจงมีตนเป็นที่พึ่งเถิด อย่ามีอย่างอื่นเป็นที่พึ่งเลย นะ ความหมายก็คือหื้ออยู่กับลมหายใจ๋ เธอทั้งหลายจงมีธรรมเป็นที่พึ่งเถิด อย่ามีอย่างอื่นเป็นที่พึ่งเลย เอาน้ำธรรมกำสอนของพระสัมมาสัมพุทธเจ้าอยู่กับจิตกับใจ๋ เพราะว่าจาใดเปิ้นบ่หื้อเฮาเอาอย่างอื่นเป๋นตี้ปึง ก็เพราะว่าอย่างอื่นมันมีความเปลี่ยนแปลงเป๋นอนิจจัง ทุกขัง อนัตตา เฮาไปยึดสิ่งใดมันก็เป๋นอนัตตา บ่ใจ้โตใจ้ตนตี้เฮาจะไปยึดได้นั่นน่ะ พุทธเจ้าเปิ้นเลยบ่หื้อเฮายึดเนาะ 9948 เจริญปอนโยม เจ้า กราบไหว้สาพระอาจารย์เจ้า อ๋อ มารายงานแล้วป้าเสา ฟังวันนี้เหรอ โอ้ เจ้า วันนี้ฟังอยู่เจ้า เฮาต้องมีสติทุกเวลาเจ้า ถึงแม้บ่มีสติ เฮาก็พยายามเอามาจิต เอามาฮู้สึกตั๋วอยู่ตลอดนะเจ้า แม่น แต่เวลาใผด่าเฮานะพระอาจารย์ เฮาบ่ต้องมาถือโกรธกับเขาแหละเจ้า เฮาก็ปล่อยวางไปเลย แล้วก็คนตี้ด่าเฮาว่าเฮาโหถือเฮาเนี่ย เป๋นคนตี้น่าสงสาร น่าเอ็นดู เพราะว่าเขาเอาก๋องไฟเนี่ยเข้าไปอยู่ในตั๋วเจ้า คือ ก๋องไฟเนี่ยมันทำหื้อตั๋วเขาฮ้อน เวลาเขาว่าเฮาแล้ว เฮาก็บ่ต้องไปสนใจ๋ ตัดไปเลยเจ้า ปล่อยวางไปเลย เนี่ยคือเขาหื้อปอนเฮา เฮาว่าอี้เจ้า ก็คือหื้อมีสติว่าอย่างนั้นเนาะ เจ้า ก็ดีเลย นี่เรียกว่าฝึกฝนอบรมจิตใจ๋หื้อมันดีขึ้น ความสำคัญก็อยู่ตี้จิตใจ๋ของเฮา บ่ใจ้ตี้คนอื่นอี้เนาะ เจ้า ดีเลย ต้อง ในก๋านปฏิบัติธรรมนี่ทำหื้อเฮาใจ๋เย็น ใจ๋สบายขึ้นเจ้าพระอาจารย์ เนี่ยเปิ้นฮ้องว่าธรรมะนี่ พัฒนาจิตใจ๋คนเฮาหื้อสูงขึ้นไปเป๋นลำดับลำดับนะ และสูงจ๋น เจ้า จ๋นกระทั่งว่าป๊นจากตุ๊กข์จากยากเนาะ เจ้า ก็ขออนุโมทนาตวยเน่อ เสียดายเวลาหมดไปเหียแล้วเนาะ สาธุ กราบไหว้สาเจ้า เจริญปอน ก็จัดรายการมาจ๋นเถิงช่วงต๊ายรายการ บ่ได้ฮับหลายสายโทรเข้ามา ต้องขออภัย บัดนี้เวลาก็มาสู่ช่วงต๊ายของรายการแล้ว อาตมาภาพก็ขออนุโมทนากุศลผลบุญกับญาติโยมทุกๆ ท่าน ก้อยฝึกก้อยฝนไปเน่อ ปี้น้องศรัทธาญาติโยมสาธุชน ทุกสิ่งทุกอย่างนั้น ก็เพื่อก๋านตี้เฮาจะป๊นจากความตุ๊กข์ไปได้ ป๊นจากความตุ๊กข์ในปัจจุบันนี้ และป๊นความตุ๊กข์อันเวียนว่ายต๋ายเกิดในภพหน้า ทุกสิ่งทุกอย่างนั้นก็อยู่ตี้ตั๋วของเฮาเนาะ แม้ว่าวันนี้นะ สติเฮาอาจจะมีน้อยอยู่ มีความโลภ ความโกรธ ความหลงอยู่ อาจจะมีความเปิงใจ๋บ่ปอใจ๋อันใด แต่เหนือสิ่งอื่นใด ถ้าเฮาบ่ฝึกเลย บ่พัฒนาจิตเลย บ่พัฒนาสติเลย ก็หนตางก็ยังยาวไก๋ ดับตุ๊กข์ได้ยากอยู่ดีนะ ก็ขออนุโมทนาอยู่ดีมีสุข อายุ วัณโณ สุขัง พลัง ทุกท่านทุกคนตวยเน่อ